인데 자 오늘은 동물을 만들어 볼 건데요. 소파도 만들까? 그래, 소파에서 나 자야지. 자, 이제 여기에다가 TV는 여긴 TV가 없나? 아닌데 아까 분명히 좀 왜 없잖아. 너 잘한 거니? 아니 안 사야 돼. 사면 안 돼. 이게 끝이야? 그럴 리 없다고. 그냥 작은 거 살까? 그래? 응? 작은 거. 응? 구앱.
그거 없잖아. 낚시하러 가야 되다. 낚시하러 가야 돼. 낚시하러 준비하자. 준비하자.